Hi, welcome to Vasavadatta Ramana YouTube channel. Abbey Waterfalls is a waterfall in Kodagu in the western Ghats of Karnataka, India. It is located 8 kilometers from the Madikeri, 120 kilometers from Mysore, 144 kilometers from Mangalore and 268 kilometers from Bengaluru. అబ్బే వాటర్ఫాల్స్ అని కూడా పిలుస్తారు. కొడగు జిల్లా అంటే కూర్గ్లో ఇదొక ప్రసిద్ధి చెందిన జలపాతం. కావేరీ నది విశాలమైన రాళ్ల మించి సుమారు 70 అడుగుల వరకు పడి ఒక అద్భుతమైన దృశ్యాన్ని చూడటం ఇదొక గ్రేట్ ఎక్స్పీరియన్స్ మనకి. ఇది వెస్టర్న్ ఘాట్స్ లో కూర్గు దగ్గర ఉన్న ఒక జలపాతం. మడికేరి నుంచి 8 కిలోమీటర్స్ ఉంది, మైసూర్ నుంచి 122 కిలోమీటర్స్, అదే మంగళూరు నుంచి అయితే 144 కిలోమీటర్స్, అదే బెంగళూరు నుంచి అయితే 268 కిలోమీటర్స్ దూరంలో ఈ అద్భుతమైన జలపాతం ఉంది. బెంగళూరు నుంచి, మైసూర్ నుంచి, మంగళూరు నుంచి మడికేరి అనే ప్లేస్ కి అద్భుతమైన బస్ కనెక్టివిటీ ఉంది. అక్కడి నుంచి ప్రైవేట్ కార్స్ తీసుకుని మనం ఆ చుట్టుపక్కల ఉన్న ప్లేసెస్ అన్ని కూడా కవర్ చేయొచ్చు. ఇక టైమింగ్స్ విషయానికి వస్తే ఈ జలపాతం ఉదయం 9 నుంచి సాయంత్రం 5 గంటల వరకు తెరిచి ఉంటుంది. ఈ జలపాతానికి వెళ్ళడానికి మటుకు ప్రైవేట్ కాఫీ తోటలు దీని ద్వారానే మనకి ప్రవేశం ఉంటుంది. ఈ జలపాతానికి ఎంట్రీ ఫీ 10 రూపాయలు ఉంది. పక్కనే కార్ పార్కింగ్ అంతా కూడా మనకి సదుపాయంగానే ఉంటుంది. ఈ జలపాతానికి మనం చేరుతూ ఉంటే చుట్టూ పక్షుల శబ్దాలు, ఒక పెద్ద ఫారెస్ట్ ఎక్స్పీరియన్స్, ఒక మంచి ఫారెస్ట్ ఎక్స్పీరియన్స్, ఒక అమేజింగ్ ఫీలింగ్ మనకు కలుగుతుంది.
మనం మడికేరిలో స్టే చేస్తే అక్కడి నుంచి తలకావేరి, రాజా సీట్, దుబారే ఎలిఫెంట్ క్యాంప్, గోల్డెన్ టెంపుల్, కావేరి నిసర్గధామ ఇవన్నీ కూడా చాలా ఆకర్షణీయమైన ప్రదేశాలు. ఇవన్నీ కూడా మనం ఒక 2 days స్టే చేస్తే కనుక అన్ని కవర్ చేసుకుని మనం బ్యాక్ వెళ్ళిపోవచ్చు. ఇప్పుడు నేను చెప్పిన ఈ ప్లేసెస్ అన్ని వీడియోస్ కూడా మా వాసవదత్త రమణ యూట్యూబ్ ఛానల్లో ఉన్నాయి. మీరు ఒకటి తర్వాత ఒకటి అన్ని కూడా చూడొచ్చు. మీకు కనుక నచ్చితే మీ ఫ్రెండ్స్కి, మీ రిలేటివ్స్కి, మీ వాళ్ళందరికీ కూడా మీరు షేర్ చేయొచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ షేర్ and subscribe to our Vasavadatta Ramana channel.